এই খবরের ভিডিওটা আমরা আপনাদের সামনে উপস্থাপন করছি। এ হরবা আবির ধরিলা আনিনো। অন্য টেবিলো যাও। জি অয়, আপনে ভালা আছইন নি? ভালা আছি, আলহামদুলিল্লাহ। খুশি নি আজকে? আচ্ছা, বলে এখন জানো, খানি বহুত আছে। কম খাই না জানো? না, না, রাইত খান খাওয়া অইছে, মাদানো খাইতা না পারা, রাইতে খাইতা একবারে। খালি রাইত খাইতা, অত লাগি আজকে খানি বলাইছইন রাইত। ই খাবারটাও আসলে আলাদা, আমরার গেছে একটু ভালা লাগে সব মিলিয়া। জি, জি, জি। শামসুদ্দিন। শামসুদ্দিনর বউভাত অনুষ্ঠান আর কি আজকে আমরা খাইয়া। বউভাত অনুষ্ঠান এটা। আচ্ছা, আচ্ছা, বউভাত অনুষ্ঠান ইতালিয়ান প্রবাসী শামসুদ্দিনর, লামাকাজি লালারগাঁও গ্রামর ইতালিয়ান প্রবাসী। তো সবু খাইয়া আনন্দিত, মজা পাইরা হকলেউ, কারণ খুব ভালা তরকারি অইছে। তরকারি অইছে, প্যান্ডেল করিয়া খাওয়ানি অর। খুব মজার খানি, আমরা ছোট করি একটা ভিডিও দিমু, বেশি দিতাম নায়। ভাইসাব, আপনে ভালা আছইন তো? আপনার বাড়ি কান্দাগাছড়া কুনু কারণে নি? তে দেখিয়া বুঝা যায়, আপনে আটি আইছইন মনে হয় পাক্কা। ও না, আপনার ঘুমও লাগি যায়, আমি বুঝিয়ার, কারণ আপনে মনে হয় খাওয়ার লাগি খালি অপেক্ষায় আছইন, আঞ্জাওয়ালা মনে হয় ঘুমাই যাইন। খাওয়ার লাগি। আচ্ছা, খাউক্কা ভাইসাব, আপনে খাইলাইন যেন, বাদে মাততে যাইন যেন আমার লগে। হ্যাঁ। কই? জি অয়। জি। আপনারে চিনি চিনি লাগে ভাইসাব। আপনে মনে হয় আমরার এলাকার না কিতা? আউশো থাকি আইছইন। জি না, মিছা মাতরা। খানি পিনি দাওয়াতে না দাওয়াতে? আচ্ছা, খাইলাউক্কা, বাদে মাতমু নে, আপনে উল্টা পাল্টা মাতরা বুঝিয়ার। যাই হোক, আমরা একটু মজা করিয়ার, আপনারা দেখউক্কা, ইতালিয়ান প্রবাসী শামসুদ্দিনর বউভাত অনুষ্ঠানটা আমরা একটু আপনারারে দেখাইরাম, ছোট করিয়া। আশা করি আপনারার ভালা লাগবো। একদম গ্রামর দৃশ্য। জি, তালই সাব লইয়া বইতা আছলা আপনার কান্দাত। তালইরে। আছইন নি কান্দাত? আসলে গ্রামো আয়োজন করলে আসলে খুব সুন্দরও হয়। আমরা অনেকেই ছোটখাটো অনুষ্ঠান অইলেও কিন্তু অনেকেই আমরা দেখা যায় সেন্টারো করিলাই বা সেন্টারো ফালাই দেই। এটা আসলে এই যে গ্রামর যে সৌন্দর্য বা যে গ্রামর যে বিষয়টা ফুটিয়া উঠে, এটা কিন্তু সেন্টারো গিয়া এই মজাটা পাওয়া যায় না, পাওয়া যায় নি? জি না। খেদমত কররায় নি? জি অয়, আপনে দোয়া করবেন। তুমি তো দামান্দর জনানি, আমরার শামসুদ্দিনর তালই করবো। দেখিয়া বুঝা যায়, আসিয়ে বুঝা যায়। টেকার দিছি। হয়, টেকার আসি দিছইন। আপনে খাইলছইন নি? আপনে নু কইলা আগে, আপনারার ইখানো নু আন্দাইর থাকে বুলে কইলা আপনে। অনে একটু গুসা উঠি গেছে আমার। না, না, আপনে দেখি মাংস আর দই এখানো লইলছইন। কোলেস্ট্রল বেশি খাওয়া লাগে। এখন সব খাবারে কোলেস্ট্রল বেশি, তেল বেশি, দই খাইলে ডাইজেস্ট অই গেল, দুইটা একলগে শেষ। মানে ও হঠাৎ ওটারে ফিনিশিং দিল। ডাইজেস্ট অই গেল। আচ্ছা, আচ্ছা, বেশি দিন না, আপনে খাইয়া অভ্যাস করউক্কা, কারণ আর বেশি দিন বাকি নাই তো, যাইবা গি দেশ ছাড়িয়া। আমরা প্রবাসী ধরি আনতাম পারি তাইনরেও, আমেরিকান প্রবাসী ধরতাম পারি, কারণ বেশি দিন হয়তো লেট অইতো নায়। তো যাউক্কা, আমরার প্রতি একটু খেয়াল রাখবা কি? ইনশাআল্লাহ। হ্যাঁ। লইয়া দেউক্কা, তাহলে লইয়া দেউক্কা। সিলেট সদর উপজেলা, 7 নং মুগলগাঁও ইউনিয়ন, লালারগাঁও গ্রাম। লালারগাঁও গ্রামর প্রবাসী শামসুদ্দিনর বউভাত অনুষ্ঠান। আমরা ছোট করি অইলেও আজকে আপনারারে দেখানির চেষ্টা করলাম। আশা করি দেখরা শামসুদ্দিন প্রবাসী, তাইন নিজেও খাদিমদারি কররা, এই যে আপনারা দেখিয়া বুঝতা পাররা। কিতা বা, হেরান অই গেলা দেখি, ঠান্ডা লাগিছে নি? না, না, তারারে খাওয়াই বই আলে ঠান্ডা লাগবো। গিয়া ঘুমাই যাবা না খেতা উড়িয়া। ও তো কিজাত কুয়াশা পড়ছে, দেখরা নি? প্রচুর কুয়াশা পড়ছে। এই কয়দিন ধরি কুয়াশা বেশি পড়ে এবং খুব ঠান্ডাও পড়ছে দেশো। আমরা এটার লগে অউটাও দেখাইলাম। আমরা দেখরা নি, আমরা লাইটর আলোয় কুনু কাম করের না, দেখরা নি? অনেক কুয়াশা বাড়ির আশপাশেও, আমরা মানে গ্রামর ভিতরে আমরা, এরপরেও কুয়াশা দেখউক্কা, আর বাইরে গেলে তো দেখানি যাইতো নায়। দেখছইন তো, অনেক কুয়াশা। যাই হোক, আমরা আজকে দেখাইলাম সুন্দর একটা পরিবেশে স্টেজ করিয়া খাবানি অর। এটা আপনারার কাছে কিলা লাগছে আপনারা কমেন্ট করবা। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সব সময় সব ধরনের ভিডিও দেওয়ার চেষ্টা করি। অউ ধারাবাহিকতায় আজকেরও ওই ভিডিও আপনারার কাছে তুলিয়া দিছি। আশা করি আপনারা আনন্দিত অইবা এবং আপনারা কমেন্ট করবা। প্রবাসী যারা আছইন তারা একটা মিস করবা এরকম প্রোগ্রামগুলারে, দেশে গ্রামর প্রোগ্রামগুলা, বাড়ির প্রোগ্রামগুলা, এই প্রোগ্রামগুলা অনেকেউ মিস করইন। তো আমরা বিদায় দিলাম কি, সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদ থাকউক্কা, আর নিরাপদ রাখউক্কা। ইটালিয়ান প্রবাসী শামসুদ্দিনর বউভাত অনুষ্ঠান। আমরা এই অনুষ্ঠান থাকি আজকে ছোট করি ভিডিওটা আপনারা দেখাইলাম। প্রবাসী শামসুদ্দিন খুবই ব্যস্ত, মানুষর খেদমত কররা, অউ তাইনও লাগে প্রবাসী, যার বউভাত অনুষ্ঠান। আমার মনে হয়, ও ভাই, এরা চউখে একটু কম দেখইন, এরা মনে হয় দেখি পরে বা তোমরা। তারা খাইতে লেট অর কিতার লাগি, আমি পরে বুঝছি, এখন একটু লাইট না বা, আমার মনে হয় বেবা সাইড তো পড়ে গেছে, আন্দাজ হইতে একটু চউখে কম দেখার লাগি। কত সময় থাকবো? আমি আর একবার খাইতে পারবো নি? আপনে চাইলে আমার এগু আনলিমিটেড চলবো। আউকা, আউকা। আমার তো মনে হয় আপনে মনে হয় খালি বিকাল থাকি খানি বাদ দিলে। ই যে বাটে খাইছইন আপনে সুবে। শরম করের আপনার। না, আমি লাইট দেখাইতাম আছলাম। আচ্ছা, খালি মানুষর ভালাই করতো না, ভালাই করলেও সমস্যা। জি, জি, মানে দেখিয়া খাওয়ার লাগে, কাটা কুটা লাগি যিবো। জি। আজকে নি? না, আমি কয়েকদিন খাই দিছিলাম, উফরা সুফরি বিয়া, পেটো গন্ডগোল করে। কাইলো বিয়া, পরশু বিয়া, বৃহস্পতিবারে একটা, শুক্রবারে আর একটা, এই সপ্তাহ চলে বিয়া। আপনে মেম্বার মানুষ, আর নির্বাচনও একবারে কান্দাত আইছে। আপনার তো দাওয়াত থাকবো, মনে হয় খাড়া অইতা নায় নাকি তার সামনে নির্বাচনও? ইনশাআল্লাহ। খাড়া অইবা নি? জি, জি, অয়। আল্লাহর হুকুম না অইলে কিন্তু অইবো নি। তো বুঝলাম না, তো হকলে দেখিলি পোস্টার, লিফলেট, হকলতা ছাপাইয়া ফেসবুক উসবুক ভরাইলিরা হকলে। এখন বেটার তো লড়াচড়া পাই না। কিতারও? বুঝলাম না। মামু? ফেসবুক যতক্ষণ আছে না, এটা একটা উজু মেম্বার দেয় না। এটা নাম বেচরা না কিতা? আচ্ছা। সেঙ্গে উজাইন, বেঙ্গে উজাইন যে কয় মানষে, ওটাও নানি? তো ওই তো পারে, বুঝিয়ার না তো আমরা। হয়, খালি কলসে লড়ে, তে আমরা মামু শেষ পর্যন্ত আছইন। ভাই সাহেব, খাউক্কা আস্তে আস্তে, আমি যাই কি না কিনা? যাই হোক, আমরা একটু একটু মজা করলাম, আমরা অসুবিধা নাই। আর কুয়াশা খুব বেশি পড়ছে, তাড়াতাড়ি আপনারা যে যেনো আছইন বাড়ি ঘরো যাইন কি জানো, গিয়া ঘুমাই যাইন জানো, কারণ ঠান্ডা মান্ডা লাগলে নিমুনি অইবো বাদে। ভাই সাহেব, খাইলছইন নি? জি? ঘুমাই যাউক্কা, আপনে চাইতা পাররা না, ঘুমাই যাউক্কা গিয়া। আমার ঘুমে চকুর টানের। জি? জি, ধই লাউক্কা, ধই লাউক্কা। ও দেখউক্কা, কত কুয়াশা পড়ছে, দেখছইন নি? তারা আপনারা ধন্যবাদ, যারা আছলা লগে, আমরা বিদায় নিলাম কি? নাকি জানি কি বিদায় নাকি? না, কোনটা কইতা? জি আচ্ছা, জি আচ্ছা, খুশি অইলাম আপনার কথায়। আল্লাহ হাফেজ।